오마야! 디노 오빠! 디노 오빠! 근데 요만한 강아지 귀엽긴 한데 좀 불쌍한 것 같아 쪼그러면 요걸로 한 것밖에 못 보잖아 세상이 큰데 그렇지 않아? 불쌍해? 아니야 쪼쪼 재밌네 네 뭐야? 불쌍하지 않아? 난 그래서 원래 생각 안 해봤어 그거 가지고 그 강아지한테 귀여워 이러는 게 너무 죄 같아 얘도 크고 싶을 거 아니야 나처럼 내가 우석이만큼 크고 싶은 것처럼 얘도 이렇게 큰 세상을 보고 싶을 거 아니야 그렇지 않아? 나 그래서 티코 강아지한테 귀엽다고 이거는 너무 작지 않아요? 어 근데 요만하던데 진짜 진짜 형이 2만 뭐 한 번? 비교적 모르겠어 저한테는 진흥 되게 크거든요 제 눈에는 저요? 어 나 크지? 아쉽네 짱 크진 않고 좀 커 아 아 아 아 아 아 감사합니다.